Meanwhile, we like to party, party, party. సూపర్ థ్యాంక్ యూ. మరొకసారి ఎక్కడ కుర్రాళ్ళు గట్టిగా వేసుకోవాలి కదా. మరి తన ఒక పవర్ బూస్ట్తో పవర్ ప్యాక్ పర్ఫార్మెన్స్ ఇచ్చేటువంటి మన రాజు ఇది కాదు, ఇంకా చాలా చాలా ఉన్నాయి ముందుకు మీ ముందుకు. మరి రాజుతో ఒకసారి మాట్లాడితే ఒకసారి కుర్రాళ్ళు గట్టిగా రాజా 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 ది గ్రేటురా తల తల 2000 నోటురా. హాయ్ అండి అందరికీ, బాగున్నారు అందరూ? ముందుగా ఎస్విఎస్ యూత్ అందరికీ చాలా థ్యాంక్స్. మ్యాక్స్ సంతోష్ గారు ఇక్కడ తీసుకొచ్చినందుకు చాలా థ్యాంక్స్. ఇంతమంది ఫ్యాన్స్ని పరిచయం చేసినందుకు థ్యాంక్ యూ సో మచ్ అండి. ఓకే, మరి రాజు కొంచెం సిగ్గుపడుతున్నాడు, మీరు కొంచెం గట్టిగా వేసుకుంటే మనకు రాజు
సో నీకు చాలా ఫ్యాన్స్ ఉన్నారు. ఇక్కడే కాదు మన ఆంధ్రలో ఎక్కడ చూసినా నీకు ఫ్యాన్స్ ఎక్కడ పడితే అక్కడే కనిపిస్తున్నారు నిజంగాను. ఫస్ట్ టైం రాజు కూడాను మన వైజాగ్ వచ్చిన ఆంధ్రాకి వచ్చిన తర్వాత ఇది 4th ప్రోగ్రామ్ అనుకుంటారండి మీ ఊరు రావడం. మరి మన D11 వాళ్ళు ఫస్ట్ ప్రోగ్రామ్ అయితే రాజు 4th ప్రోగ్రామ్. మరి ఒకసారి గట్టిగా రాజుని ఇక్కడ పరిచయం చేసినటువంటి మన ఆడియన్స్ కి, ముఖ్యంగా మన SBS యూత్ కుర్రాళ్ళందరికీ కూడా ప్రత్యేకించి ధన్యవాదాలు తెలియజేసుకుంటున్నాం మా రాజు తరపు నుంచి కూడా. థ్యాంక్ యూ సో మచ్. సైలెంట్ గా కనిపిస్తున్నాడు కదా కదా, ఇంకా ముందు చూపిస్తాడు అసలు ఇది ఏంటనేది. బాయ్ చెప్పరా, ఇక్కడే ఉంచదా రాజుని, ఉంచేద్దామా? ఒకసారి గట్టిగా కుర్రాళ్ళు అందరూ కూడా ఒకసారి గట్టిగా చెప్పండి, కొట్టి వేసుకోవాలి. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ రాజు, థ్యాంక్ యూ. ఓకే.